제주에 와서 신선한 회를 놓칠 소녀 항상 가득 먹음직스러운 회산물 요리가 입맛을 담긴다 이거 갈치예요 이게 귀한 거예요 이거 서울서 먹는 거예요 맛있게 먹어주는 사이와 가족들이 고맙지만 못내 서운함이 없습니다 고맙습니다 맛있었어요 뭐 먹을 때는 아이고 그거 되게 좋아하는데 이러면서 생각나지 그럴 때마다 신분이 나는 거지 가까이에 좀 있으면 같이 먹잖아 이 말서부터 하기 시작하잖아 부모들 마음은 얼마나 가까이 오를 원하는지 모르지